దగ్గు పడిశానికి కాఫ్ అండ్ కోల్డ్ కిట్ లీ ఫార్మా కంపెనీ వాళ్ళు తయారు చేస్తున్నారు. దీంట్లో వస తులసి దగ్గుమందు, ప్రకృతి నుంచి వచ్చే వస్తువులతో తయారు చేసిన మందు, అలాగే రోల్ ఆన్ కోల్డ్, దీన్ని పీల్చడం ద్వారా ముక్కు పడిశం పూర్తిగా తగ్గిపోతుంది. అలాగే స్టీమ్ మంత్ర, దీన్ని 2 చుక్కలు నీటిలో వేసి వేడి నీటిలో ఆవిరి పట్టడం. అలాగే తుమ్ములు తగ్గడానికి LCGM. ఈ 4 కూడా కాఫ్ అండ్ కోల్డ్ కిట్. వీటిని వాడండి. ఇది మనకు ఒక రకంగా గృహ వైద్యంగా మనం పరిగణించవచ్చు.